بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދިވެހި ރާއްޖެއަށް ބޮޑު ތިލަދުންމައްޗަށް އަދި ވަކިން ހާއްސަކޮށް ދިއްދޫގެ ތަރައްގީއާ ގުޅިފައިވާ އަޅުގަނޑުމެންގެ އިންތިހާބީ ރައީސް އަލްފާޟިލް މުޙައްމަދު ނަޝީދު، ގަދަފަދަ ރާޅު ބާނިތަކުގެ ތެރޭގަ އުނދަގޫ ދަތި ދަތުރުތަކެއް ކުރައްވާ، އެހެން ނަމަވެސް އަމާން މަންޒިލެއް ހާސިލް ކުރެއްވި އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ލޮބުވެތި ރައީސް އަލްފާޟިލް މުޙައްމަދު ޝާހިދު. ހަމަ އެފަދަ ދެވަނައެއް ނެތް މުޅި ދުނިޔެއަށް އެކަމަނާގެ ނަމޫނާ ދައްކަވާފަވާ އަޅުގަނޑުމެންގެ އަޚް މާރިޔާ ދީދީ. ރައްޔިތުން މަޖިލީހުގެ ޕާލަމެންޓްރީ ގުރޫޕްގެ އަޅުގަނޑުގެ އަޚް، ޕާލަމެންޓްރީ ގުރޫޕްގެ ޑެޕިއުޓީ ލީޑަރ އަލީ ވަހީދު. ހަމައެއާއެކުގަ ޕާލަމެންޓްރީ ގުރޫޕްގެ އިއްޒަތްތެރި މެމްބަރުން އަދި މި މަސައްކަތުގެ އެންމެ ފުންމިނަށް ގޮސް ފުން ކަނޑުގެ ތެރޭގަ ފަތާފަ ވެސް، ޑައިވިންނަށް ގޮސްގެން ވެސް، މި ބަދަލު ގެނައުމުގެ ހިތްވަރާ ޖޯޝް ހުރި އަޅުގަނޑުމެންގެ ރީނދޫ ލަސްކަރު އަދި ވަރަށް ހާއްސަ ގޮތެއްގަ އެމްޑީޕީގެ އަންހެން ބޭކަނބަލުންނާ އެމްޑީޕީގެ ހިތްވަރުގަދަ ފިރިހެން ބޭކަނބަލުން އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ހިތަށް އަރާ، އަޅުގަނޑު ދައްކާނީ ކޮން ހިސާބަކުން ފެށިގެން ކޮން ވާހަކައެއް ބާވައޭ. ރައީސް ނަޝީދުގެ ހަޔާތްޕުޅުންނޭ އަޅުގަނޑު އެންމެ ވާހަކަ ފަށާހިތްވަނީ. އެހެން ނަމަވެސް އަޅުގަނޑަށް ވެސް އޮތީ 7 މިނެޓު ކަމަށް ވާތީވެ އަޅުގަނޑު ހިތަށް އަރާ ހާދަހާ ނިކަމެތި ރެއެކޭ މިރޭ އަޅުގަނޑަށް ވެސް. އެހެން ނަމަވެސް ދަންނަވަންތޯ، ދިވެހި ރާއްޖެއަށް ޑިމޮކްރަސީ ގެނެސްދީ، އެމަނިކުފާނު އެ ދެއްކެވި މަގުން ދިވެހި ރައްޔިތުންނަށް ހިތްވަރު ލިބޭ ގޮތަށް މި މަސައްކަތް ފެށި އެންމެ ބޮޑު އެއް މަންޒިލަކީ ދިއްދޫގެ ރައްޔިތުން. ދިއްދޫގެ ރައްޔިތުން ތަކްލީފްތަކާ އަނިޔާތަކުގަ، ޖަލުތަކުގަ ހައްޔަރުވެ ކަންތައްތައް ވެގެން ދިޔަ. އަދި ތަފާތު އަނިޔާތައް ލިބުނު ޒުވާނުންނަށާ އެކި ތަފާތު އުމުރުގެ ބޭފުޅުންނަށް. އަދި ޒަމާންވީ 30 އަހަރުގެ އެ ވިދާޅުވާ ތަރައްގީ ކަމެއް، ތަރައްގީ ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެ ވިދާޅުވާ ގޮތެއްގެ މަތީން ކުރިއަށް ގެންދިޔުމަށްޓަކާ މަޝްރޫއުތައް ރޭވުމުގަ ރައްޔިތުންނާ މަޝްވަރާ ނުކޮށް، އެ ބޭފުޅާއަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ކަންކަން ގެންދާތީ ރައްޔިތުން އެކަމާ ހިތްހަމަނުޖެހިގެން އެ ވާހަކަ ދެއްކީމާ ގެންގޮސް އަނެއްކާސް ހަމަ ޖަލުގެ ކުޑަގޮޅިއަށް. އެހެންވީމަ ދިއްދޫގެ ރައްޔިތުންގެ ތެރޭގަ މި ޑިމޮކްރަސީގެ ހަޔާތް އަޅުގަނޑުމެންނާ މިހާ ހިސާބަށް އައިއިރު، ވަރަށް ދަތި އުނދަގޫ ދުވަސްތަކެއް ހާސިލްކުރި ނުވަތަ މި ކުރިމަތިވެގެން ދިޔަ މި ރައްޔިތުންތަކެއް އަޅުގަނޑުމެން ތެރޭގަ އެބަ ތިބި. އެހެންވީމަ މިއަދު އަޅުގަނޑު ފަޚުރުވެރިކަމާއެކުގަ ދަންނަވަން ބޭނުން، މި ދިއްދޫއާ މި ހިސާބުގަނޑުގަ ހުރި ހުރިހާ ރަށްތަކާ ހާލިފް އަތޮޅުގެ ތަރައްގީގެ ބާނީއަކީ ރައީސް ނަޝީދޭ. މިއަދު އަޅުގަނޑުމެން ހިތާމަ ކުރަނީ އެމަނިކުފާނުގެ ތަރައްގީގެ މަސައްކަތް ހަލުވި ސްޕީޑުގަ 10 ވަރަކަށް ދުވަހު ތެރޭގަ 34 ހެކްޓަރުގެ ބިން ހިއްކާލެވޭ ސްޕީޑުގަ އެކުރެއްވި މަސައްކަތްޕުޅުތައް އަޅުގަނޑުމެންނަށް ދެން އަންނަން ހުރި ޕްރޮޖެކްޓްތަކާ މަސައްކަތްތައް ހުއްޓާލާ އެކަންތައްތައް ގެންދިޔައީތީއޭ. މިއަދު އަޅުގަނޑު ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ތިބޭފުޅުންގެ ވިސްނުންފުޅުގަ ހުރެދާނެ ފަހަރެއްގަ ސިޔާސީ ބައެއް ކަހަލަ ފިކުރުތައް. އެ ވެދާނެ ތިބޭފުޅުން ތަންކޮޅެއް ލޯބިފުޅުވާ ބޭފުޅެއް ގޮތުގަ މައުމޫންގެ ފޮޓޯފުޅު ބަހައްޓަވާ ގޮތަށް ވެސް މައްސަލައެއް ނެތޭ. އެ ފޮޓޯފުޅު ބައިންދައިގެން ތަރައްގީ ލިބެންޏާ އެ ފޮޓޯފުޅަށް ތިބޭފުޅުން ކުރައްވާ ކަމެއް ކުރައްވައިގެން އެ ތަރައްގީ ލިބޭތޯއޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިއަދު އޮތް ޔަގީން ކަމަކީ، އަޅުގަނޑުމެންނަށް 30 އަހަރު ދުވަހު ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ޖީބުގަ އެ އައިޑީ ކާޑު އޮތޭ. އެކަމަ އެ އަގުހުރި އެއްޗަކަށް ވެ، އެ އައިޑީ ކާޑު ގެއްލިދާނެ ކަމުގެ ބިރު ހީވަން މި ފެށީ 2008 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11ގެ ފަހުން. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ މުހައްމަދު ނަޝީދު އެ މަގާމާ ހަވާލުވެވަޑައިގެންނެވި ހިސާބު. އެހެންވީމަ ރައްޔިތުން ގަބޫލު އެބަ ކުރޭ، މިއަދު އަޅުގަނޑުމެންނަށް ދިއްދޫގަ ކުރެވުނު މަސައްކަތްތަކުން، އަދި ޑޯ ޓު ޑޯ ހަދަމުން ދިޔައިރު އަޅުގަނޑުމެންގެ މި މެމްބަރުންނަށް އެ ލިބުނު މައުލޫމާތުގެ އަލީގަ ދިއްދޫގަ ތަފާތު ފިކުރުތަކެއް ސިޔާސީ ގޮތުން ތިބި ކަމުގައި ވީ ނަމަވެސް، ދިއްދޫގެ ތަރައްގީއަށްޓަކާ އެންމެން މިތިބީ އެމްޑީޕީގައި އިނގޭތޯ. އެހެމަ ދެންމެ ކައުންސިލްގެ ފަރާތުން ވާހަކަ ދެއްކެވި އަތޮޅު ކައުންސިލްގެ ރައީސް ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން، އަދި އެހެން ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ފަދައިން، ދިއްދޫން 80% ކީއްތޯ، 90% ވެސް ނުނެގެންވީ އެއްވެސް ސަބަބެއް ނެތޭ އިނގޭތޯ. އަޅުގަނޑު މިދަންނަވަނީ ދިއްދޫގެ ރައްޔިތުންނަށް މިއަދުވެސް އަޅުގަނޑު އަޑުއައްސަވަމުން ގެންދަވާ އަދި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން. ރައީސް ނަޝީދުގެ ސަރުކާރުގަ ދިއްދޫގެ ފެނުގެ ނިޒާމު ނުވަތަ ބޯފެނުގެ ނިޒާމު ގާއިމްކުރެއްވުމަށް އެމަނިކުފާނު ނިންމަވާފައި ޕްރޮޖެކްޓުގަ އޮތީ ގޭގެއަށް ހޮޅި ލާދީ، އިސްކުރު ލާދީގެން އެ ގޭގެއަށް ފެން ހޮޅި ލިބޭ ގޮތަށޭ މާލެއެކޭ އެއް އުސޫލަށް. އެކަމަކު ބަޣާވާތަކަށް ފަހު އޮތް ހިތާމައިގެ ބޮޑުކަމަކީ، އަޅުގަނޑުމެން މާ ކުރީ ޒަމާނުގަ ގެންގުޅުނު ކަޅުހަން އަނެއްކާސް އަޅުގަނޑުމެންނަށް ދޭން އުޅެނިއްޔޯ. އަޅުގަނޑުމެން ދަންނަވަން ބޭނުންވަނީ ބާޣީންނަށް ވެސް އަދި ސަރުކާރުގަ މިތިބަ މީހުންނަށް ވެސް ހޯހޯއޭ މިރަށަށް ކަޅުހަން އަރުވަން އުޅެނިކަން ނެތޭ ދެން. އަޅުގަނޑުމެން އެ ކަޅުހަމެއް ބޭނުމެއް ނޫނޭ. އަޅުގަނޑުމެން ބޭނުން ވަނީ ރައީސް ނަޝީދުގެ އެ ވިސްނުންފުޅާ އެކުގަ ތަރައްގީގެ ކުރިމަގުގަ ގޭގެއަށް އެ ހޮޅި ލެވޭނެ ގޮތެއް. އަޅުގަނޑު މިއަދު ރައްޔިތުންނަށް ހިއްސާކޮށްލަން ބޭނުން. އެމަނިކުފާނު މިއަދު ބަޣާވާތަކުން ދުރުކުރައްވާފަ، ބަޔަކު މީހުން މި ބަޣާވާތެއްކޮށްގެން ދުރުކޮށްފަ ހުރި ކަމުގަ ވި ނަމަވެސް، މި ދިއްދޫގެ ތަރައްގީއަށްޓަކާ މިދިޔަ ހަފްތާގަ ވެސް މަސައްކަތްޕުޅެއް ކޮށްދެއްވާފަ އޮތީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދޭ. އެމެރިކާގެ އެމްބެސެޑަރާ ބައްދަލު ކުރެއްވުމެއްގަ އެމަނިކުފާނު ވިދާޅުވީ، ޔޫއެސްއެއިޑްގެ ފަރާތުން ދިއްދޫއާ އަދި އެހެން ރަށްރަށުގަ ހިންގަވާ ޕްރޮޖެކްޓުގަ ކަޅުހަން ދޭ އުސޫލަށް މިހާރު ބަދަލުކުރާތީވެ، އެކަންކަމަކީ އެމަނިކުފާނު ގަބޫލުފުޅު ކުރައްވާނެ ކަންތައްތަކެއް ނޫންކަމަށް، އެއީއަކީ މި ރާއްޖޭގެ ރައްޔިތުން މިއަދު ދެކެން ބޭނުންވާ ގޮތެއް ނޫންކަމަށް، އަދި އެއީއަކީ ދިއްދޫގެ ރައްޔިތުން ވެސް ބޭނުންވާ ގޮތެއް ނޫންކަން. އެހެންވީމަ، އުފާވެރި ޚަބަރަކީ ކޮބާތޯ؟ އެމަނިކުފާނު މިއަދު އެހުރި ހިސާބުން ވެސް 2013 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ހުވާކުރެއްވުމަށް އިރާދަކުރެއްވިޔާ ހުވާކުރެއްވުމާ ހަމަޔަށް ދިޔުމުގެ ކުރީގަ ވެސް މި ދިއްދޫގެ ތަރައްގީއަށްޓަކާ މަސައްކަތްޕުޅު ކުރައްވާ، އެމެރިކާގެ ސަރުކާރާއެކު އެ ވާހަކަފުޅު ދައްކަވާ، މި ދިއްދޫގެ ފެނުގެ ނިޒާމު މިހާރު އޮތީ އަނެއްކާސް ބަދަލު ކުރައްވާ ހަމަ ގޭގެއަށް ހޮޅި ލާދޭ ގޮތަށް. އެއީ މި ރައްޔިތުންގެ ވިސްނުމުގަ ރައްޔިތުންނަށް އޯގާތެރި ވެރިކަމެއް ކޮށްދޭ ވެރިންގެ އަސްލު ފެންނަންޖެހޭ ގޮތަކީ. އެހެމަ އަނިޔާ ކުރިތަނާ، އަނިޔާގެ ތެރެއިން ރައީސް ނަޝީދު އެކި ގޮތްގޮތަށް ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ކުރައްވަމުން އައިސް، އެންމެ ފަހުން އާޚިރުގަ ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ފުރިހަމަ ތާއީދާއެކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ވަޑައިގެންނެވި. އެއަށްފަހުގަ ބަޣާވާތަކުން ވައްޓާލެއްވީމާ، މިއަދު ގަބޫލުކުރަން އެބަ ޖެހޭ މި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ވެސް އެބަ އިނގޭ، އަޅުގަނޑުމެން ނިކުމެ އެ ބަޣާވާތް އަނެއްކޮޅަށް އަނބުރާލާފަ ހަމަ ބޭނުން ނަމަ، އެމްޑީޕީއަށް އެއީ ހަމަ ވަރަށް ފަސޭހަ ކަމެއް. އެކަމަކު، އެކަން ކޮށްގެން އެ ނާޖާއިޒު ވެރިކަމެއް ނަހަލާލު ގޮތެއްގަ އެ ވެރިކަން ކުރަން ރައީސް ނަޝީދު ބޭނުންފުޅު ނުވާތީވެ، އަނެއްކާސް ވަޑައިގެން މި ދަންނަވަނީ ރައްޔިތުން ކާރީގަ ތިމަން މަނިކުފާނަށް ވޯޓެއް ދެއްވާ، ތަރައްގީ އަނެއްކާސް ހުއްޓިފައި ތަރައްގީގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ފުރުސަތު ދެއްވާށޭ. އަޅުގަނޑު ދަންނަވާނީ ދިއްދޫގެ ރައްޔިތުންނާ އާލި ފަތޮޅުން އެމަނިކުފާނަށް މިހާރު އެންމެ ފަހުން ލިބިވަޑައިގެންނެވި އަދަދަށްވުރެ މާ ފުރިހަމަ ތަރުހީބެއް ލިބިގެން ދާނެ. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އިރާދަކުރެއްވިޔާމު، ދިއްދޫގެ ރައްޔިތުންނާ އާލި ފަތޮޅުގެ ފަރާތުން އަޅުގަނޑުމެން އެއް ބުރުން އަޅުގަނޑުމެން ނިންމާލާނީ. އެއް ބުރުން ނިންމާލާއިރު އަޅުގަނޑު މި މަގާމުގަ ހުރެގެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އެއްބުރުން ނިންމާލާއިރު، ރައީސް ނަޝީދަށް އެއްބުރުން ރާއްޖޭގެ ވެރިކަން އެކަނި ދީގެން ނެތޭ މިކަން ވާކަށެއް. ދިއްދޫގެ ރައްޔިތުން އެމްޑީޕީގެ ސަރުކާރަށް ދިން ހަދިޔާއަކީ، މެމްބަރުކަން ވެސް އެމްޑީޕީއަށް، ރައީސްގެ ވޯޓު ވެސް އެމްޑީޕީއަށް، ކައުންސިލުގެ ނުވަ ކައުންސިލު ވެސް އެމްޑީޕީއަށް. އެހެންވީމަ، މި ނަމޫނާ އިރާދަ ކުރެއްވިއްޔާ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ، ރާއްޖޭގަ އިންތިހާބުތަކުގަ އަޅުގަނޑު ދަންނަވާނީ، އެ ނަމޫނާ އަދިވެސް އިރާދަ ކުރެއްވިއްޔާ ދިއްދޫން ފެނިގެން ދާނީ. އާދެ، އަޅުގަނޑު ދައްކަން ބޭނުން ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި. އެހެން ނަމަވެސް، ކަހަލަ ފުރުސަތެއްގަ އަޅުގަނޑަށްވުރެ މާ ދޫ ފަސޭހަ، އަދި މާ ޖޯޝާއެކުގަ ވާހަކަ ދައްކަވާނެ އިއްޒަތްތެރި ބޭފުޅުން އެބަ ތިއްބެވި. އެ ބޭފުޅުންނަށް ފުރުސަތު ދިނުމުގެ ގޮތުން ވެސް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދިއްދޫގެ މި މަސައްކަތްތައް ހަގީގަތުގަ މި ތައްޔާރު ކުރެވުމާ މި ކަންކަމަކީ މި ދިއްދޫގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން ކުރެއްވި ކަމަކީ. މި މަސައްކަތް ކުރެއްވުމަށްޓަކާ އެމްޑީޕީގެ ހިތްވަރުގަދަ ޒުވާނުންނާ، އެމްޑީޕީގެ އަންހެން ބޭކަނބަލުންނާ، އެމްޑީޕީގެ ކައުންސިލްގެ މެމްބަރުންނާ، އަދި އެހެން ޕާޓީތަކަށް ނިސްބަތްވި ކަމަށް ވި ނަމަވެސް، ރައީސް ނަޝީދާ އެކުގަ ކުރިއަށް ވަޑައިގަންނަވަން ތިއްބެވި ބޭފުޅުންގެ އެއްބާރުލުމާ އެހީތެރިކަމާއެކުގަ ކުރެވިފައިވާ މަސައްކަތެކޭ. އެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ދިއްދޫގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ކުރައްވަމުން ގެންދަވާ މި ދަތުރުގަ އަޅުގަނޑު ދަންނަވާނީ ދިއްދޫގެ މި މަންޒިލުން އެމަނިކުފާނަށް އަބަދުވެސް ފެންނާނީ ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާ ކަންތައްތަކެއް. އަބަދުވެސް ފެނިވަޑައިގަންނަވާނީ އެމަނިކުފާނާ މެދުގަ އޯގާތެރިކަމާއެކުގަ ކަންކަން ހިނގަމުންދާ ތަނެއް. އަދި ހަމަ މިއާއެކުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިއަދު މި ދިއްދޫއަކީ ޑްރަގުން ސަލާމަތްވެފައިވާ މާހައުލެއް އޮތް ތަނެއް. އަދި ހަމަ މި ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުންގެ މަސައްކަތުން މި ރަށަކީ ވައްކަމާ ޓެކުމާ މި ކަންކަމުން ދުރުވެފައި ރަށެއް. އެހެންވީމަ މި އަމާނާތް އޭގެ އަހުލުވެރިން އެ ރަނގަޅު ގޮތުގަ ގެންދިޔުމަށްޓަކާ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް ތަރައްގީ ބޭނުމޭ، އެ ތަރައްގީ ގެނެސްދެވޭނީ، ދިއްދޫއަށްވެސް މި ތަރައްގީ ގެނެސްދެވޭނީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު އެ މަގާމަށް ހޮވައިގެންނޭ. އެހެންވީމަ، ތި އެންމެ ބޭފުޅުން އަޅުގަނޑާ އެކުގަ ބައިވެރިވެ، އެއްބުރުން، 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 އެއްބުރުން 2013 ނިންމާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމު އަނެއްކާވެސް އިތުރު ތާއީދާ އެކުގަ، ދިވެހި ރައްޔިތުންގެ ފުރިހަމަ ތާއީދާ އެކުގަ، ގާފު ކެނެރީގޭ މުޙައްމަދު ނަޝީދަށް، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދަށް އަޅުގަނޑުމެން އަރުވާނެ ކަމީ، އިރާދަކުރެއްވިއްޔާމުން ޝައްކެއް އޮތް ކަމެއް ނޫން. އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެން ކޮށް، އަޅުގަނޑު އެމަނިކުފާނަށް ދަންނަވާލަން ބޭނުންވަނީ، އެކަން އެގޮތަށް ވުމަށްފަހުގަ މަނިކުފާނު ދިއްދުއަށް ވަޑައިން ދެއްވައްޗޭ ވީހާވެސް އަވަހަކަށް. އެއީ، ތިލަދުންމައްޗަށް ވަޑައިން ދެއްވާށޭ މި ދަންނަވަނީ، އެމަނިކުފާނު ބަޣާވާތުގެ ކުރިން މި ދައުރު ނިމުމުގަ ކުރީގަ ވިދާޅުވެފަ އެބައޮތް ވައުދެއް ދިއްދޫ ރައްޔިތުންނަށް. އެމަނިކުފާނު ވިދާޅުވީ، ހައެއްކަ ދުވަހު ދިއްދޫގަ މަޑުކޮށްލައްވަން ވަޑައިން ދެއްވަމުން. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، ހައެއްކަ ދުވަހެއް ނޫނޭ، މަނިކުފާނު ވެރިކަން ކުރެއްވުމަށް އެއްމަސް ދުވަހު، އެއް އަހަރު ދުވަހު މިތާ ހުންނެވުމަސް މި މަންޒިލް އޮތީ މަނިކުފާނަށް ހުޅުވިފައޭ. އެހެންވީމަ، ދިއްދޫގެ ރައްޔިތުންގެ އޯގާތެރި ލޯތްބާ އިޙްތިރާމާ މަނިކުފާނަށް އޮތް ވާހަކަ ދަންނަވަމުން، އަޅުގަނޑުމެން މިރޭގެ މި ބައްދަލުވުމަށް ވަޑައިންނެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާނީ، މާތް ﷲގެ ހެޔޮ ރަޙްމަތްފުޅާއެކުގަ އަޅުގަނޑުމެންނަށް ހުއްޓިފައިވާ މި ތަރައްގީއާ، ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތި އުނދަގޫތަކާ، އަދި ހޮސްޕިޓަލުގެ މަސައްކަތްތައް ހުއްޓިފައި ހުއްޓުމާ، އަދި ދިއްދޫގަ ހުންނަ ހާލި ފަތޮޅުގެ ހޮސްޕިޓަލުގެ މަސައްކަތް ހުއްޓި، ޑޮކްޓަރުންނަށާ ބޭސްފަރުވާއަށް ލިބިފައިވާ ދަތިކަން އުނދަގޫކަމުން ސަލާމަތްކޮށްދިނުމަށްޓަކާ، މާތް ﷲ ހެޔޮ ރަޙްމަތެއް އަޅުގަނޑުމެންނަށް ލައްވާ، އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓަށް މި ފުރުސަތު މާތް ﷲ މިންވަރު ކުރުން އެދި ދުޢާ ކުރަމުން ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.